제가 일본에 갔을 때 가장 인상 깊었던 것은 후지산을 올라갈 때 산등성이 전체를 덮고 있던 작은 우상 단지들이었습니다. 집집마다 작은 신전이 있고 1000만에 가까운 신들을 섬기는 일본이 제게는 가장 가깝지만 멀게 느껴졌던 기억이 있습니다. 오늘 성경에는 에브라임 사람 미가라는 사람이 등장하는데 이 사람 역시 여러 신들을 섬기기 위해 자기 집에 신전을 차리고 자기의 아들을 제사장을 삼아 신전을 다스리게 합니다. 그런데 여기서 우리가 주목해야 할 것이 있습니다. 미가는 자기 아들에게 하나님의 거룩한 제사장들이 입는 에봇을 입히고 또 드라빔을 섬기게 합니다. 드라빔은 중동 지방에서 집집마다 모시고 섬기는 사람 형상의 작은 우상입니다. 미가는 에봇도 섬기고 드라빔도 섬깁니다. 미가는 하나님도 구하고 우상도 구합니다. 어느 날 레위 사람 하나가 자기의 처소를 구하기 위해 여기저기 떠돌다가 미가의 집에 이르게 되고 그가 레위 사람인 것을 안 미가는 기뻐하며 그를 자기 집안의 제사장으로 세웁니다. 그를 자기의 아들처럼 대합니다. 여러분, 사람의 탐욕은 하나님을 섬기기 위해서 구별된 하나님의 제사장을 자기의 복을 비는 도구로 전락을 시켜버립니다. 그리고 이스라엘의 12지파를 심판하고 다스리며 하나님의 법을 가르치는 거룩한 제사장을 자기의 소유, 자기의 아들로 대합니다. 이것이 과연 하나님의 뜻일까요? 레위 사람은 왜 자기의 처소가 없어서 떠돌게 되었을까요? 그것은 이스라엘 11지파에게 기업이 없는 레위 지파를 섬기라는 하나님의 명령을 이스라엘이 불순종했기 때문이었습니다. 이 시대를 성경은 왕이 없고 주의 계시가 희귀한 자기의 소견에 옳은 대로 행하던 시대였다고 말하고 있습니다. 하나님은 이스라엘 모든 지파에게 각각 자기의 지파대로 기업을 주었습니다. 그러나 하나님은 레위 지파에게 너희는 영원히 나의 소유가 되리라. 그렇게 말씀하시고 하나님만을 섬기도록 명령을 하셨습니다. 하나님은 누구를 통해 레위 지파를 먹이시고 영광 받으실까요? 그것은 남은 11지파를 통해서입니다. 하나님은 자신을 섬기는 레위 지파를 위해서 다른 11지파를 축복하십니다. 그것은 하나님을 섬기는 직분이 거룩하기 때문입니다. 지금의 교회는 어떠합니까? 얼마 전 저는 대리운전의 80% 이상이 목회자라는 가슴 아픈 이야기를 들었습니다. 한국에 교회가 많고 그만큼 성도들의 수도 늘지만 가난하고 생활에 어려운 목회자들도 많은 것 같습니다. 물론 일터 사역을 하는 목회자 그룹도 있고 저희 역시 일터 사역을 병행합니다. 하지만 성경에서 하나님이 레위 지파와 세운 언약은 영원한 언약입니다. 하나님을 섬기는 직분은 자기의 마음대로 사람이 자기 유익을 위해서 사람을 세우는 자리가 아닙니다. 하나님의 제사장은 반드시 하나님의 콜링이 있어야 합니다. 하나님이 세우신 거룩한 직분을 위해 심고 섬기는 자들은 하나님이 11지파에게 각각 기업을 주신 것처럼 그 섬기는 자들에게 복을 명하십니다. 그것이 하나님이 복을 우리에게 부어주시는 통로입니다.
미가는 하나님의 제사장 직분을 자기의 개인적 복의 도구로 전락시켜 버렸습니다. 그리고 하나님의 제사장 직분을 더럽힙니다. 교회를 자기 뜻대로 주장하고 목회자를 자기의 뜻대로 조종하는 자가 있다면 미가와 같은 탐욕에 빠진 자입니다. 미가는 제사장을 통하여 복을 받는 것을 알았지만 제사장을 세우신 하나님의 법을 깨닫지는 못했습니다. 영적 제사장은 사람이 다스리고 조종하는 자리가 아니라 오직 하나님만이 제사장을 직접 부르시고 세우시며 하나님만이 그 제사장을 다스리십니다. 제사장을 제사장 되게 하는 것이 축복의 비밀입니다.